뉴욕 외곽의 한 노인 아파트 단지에서 존과 메리의 이야기가 시작된다. 존은 70세의 은퇴한 교사로 아내 메리와 함께 이곳에서 조용한 노년을 보내고 있었다. 그들의 아파트는 단지 내에서도 가장 오래된 건물 중 하나였고 세월의 흔적이 고스란히 묻어났다. 존은 여전히 책을 가까이 하며 사색하는 것을 즐겼지만 메리와의 대화는 점점 줄어들고 있었다. 그들은 서로에게 익숙해졌고 일상은 단조로움의 연속이었다. 존은 아파트 단지 내의 공동 휴게실을 자주 찾았다. 그곳에는 작은 도서관과 피아노가 있었고 가끔씩 주민들이 모여 담소를 나누기도 했다. 어느 날 존은 그곳에서 소피아를 처음 만났다. 그녀는 55세의 피아니스트였고 그녀의 손끝에서 흘러나오는 선율은 존의 마음을 단숨에 사로잡았다. 소피아는 남편을 잃고 이곳으로 이사 온 지 얼마 되지 않았다고 했다. 그녀의 연주에는 어딘지 모를 슬픔이 배어 있었고 존은 그 슬픔 속에서 묘한 매력을 느꼈다. 아름다운 연주네요. 존이 조심스럽게 말을 건넸다. 소피아는 살짝 미소를 지으며 고개를 끄덕였다. 감사합니다. 음악은 저에게 큰 위안이 되죠. 그날 이후 존과 소피아는 휴게실에서 자주 마주쳤다. 그들은 음악과 시에 대한 이야기를 나누며 서로에게서 공통점을 발견했다. 존은 소피아의 연주를 들으며 있고 지냈던 낭만을 다시금 느꼈고 소피아는 존의 따뜻한 시선과 이야기에 마음이 움직였다. 존, 당신과 이야기하고 있으면 시간 가는 줄 모르겠어요. 소피아가 말했다. 나도 그래요, 소피아. 당신은 내 삶에 새로운 활력을 불어넣어줬어요. 그들의 만남은 점점 잦아졌고 어느새 서로에게 특별한 존재가 되어가고 있었다. 그들은 도서관 구석에서 몰래 만나 시집을 함께 읽었고 아파트 정원을 거닐며 서로의 이야기를 나눴다. 존은 소피아와 함께 있으면 20대로 돌아간 듯한 기분을 느꼈다. 존, 이렇게 늦은 나이에 이런 감정을 느끼게 될 줄은 몰랐어요. 소피아가 고백했다. 나도 마찬가지예요. 소피아, 당신을 만나기 전까지는 내 삶이 얼마나 공허했는지 깨닫지 못했죠. 존은 메리와의 결혼 생활이 오랫동안 지속되어 왔다는 것을 잘 알고 있었다. 메리는 항상 곁에서 그를 지켜준 고마운 사람이었지만 그들의 관계는 이미 색이 바랜 지 오래였다. 존은 소피아에게서 느끼는 설렘과 열정이 메리와는 느낄 수 없는 새로운 감정이라는 것을 알고 있었다. 메리는 당신에게 소중한 사람이잖아요. 소피아가 걱정스러운 듯 말했다. 알아요. 하지만 당신에게 느끼는 이 감정은 이건 정말 특별해요. 존은 소피아에게 점점 더 깊이 빠져들었고 그들의 만남은 더욱 은밀해졌다. 그들은 아무도 없는 늦은 밤 도서관에서 만나 서로를 탐닉했다. 존은 소피아의 품에서 잊고 있었던 육체적 욕망을 다시금 느꼈고 소피아는 존의 따뜻한 체온에 의지하며 외로움을 달랬다. 존, 당신을 만난 건 내 인생 최고의 행운이에요. 소피아가 속삭였다. 나도 당신을 만나지 못했다면 이런 행복을 영원히 몰랐을 거예요. 존은 소피아와의 만남이 거듭될수록 죄책감에 시달렸다. 메리는 여전히 그에게 다정했고 아무것도 모른 채 그를 위해 헌신하고 있었다. 존은 메리에게 미안한 마음과 소피아를 향한 열정 사이에서 갈등했다. 존, 우리 이러면 안 되는 거 알잖아요. 소피아가 불안한 듯 말했다. 알아요. 하지만 당신을 포기할 수 없어요. 존은 점점 더 깊은 수렁에 빠지는 듯한 기분이었다. 그는 소피아를 향한 욕망과 메리에 대한 죄책감 사이에서 괴로워했다. 존, 당신 눈빛이 흔들리고 있어요. 소피아가 그의 뺨을 어루만지며 말했다. 나도 어떻게 해야 할지 모르겠어요. 당신을 사랑하지만 메리에게 상처를 주고 싶지는 않아요. 그들의 관계는 점점 위태로워졌고 존은 결단을 내려야만 했다. 그는 더 이상 두 여자를 동시에 사랑할 수 없다는 것을 알고 있었다. 존, 우리 관계는 여기까지인 것 같아요. 어느 날 밤, 소피아가 힘겹게 말을 꺼냈다. 존은 그녀의 말에 가슴이 철렁 내려앉았다. 무슨 말이에요? 당신은 메리에게 돌아가야 해요. 당신은 그럴 자격이 있어요. 하지만 당신은, 난 괜찮아요. 당신과 함께한 시간 평생 잊지 못할 거예요. 존은 소피아의 결심을 돌이킬 수 없다는 것을 깨달았다. 그는 괴로운 마음을 애써 억누르며 그녀에게 마지막 인사를 건넸다. 소피아, 당신을 만난 건 내 인생 최고의 행운이었어요. 당신을 영원히 잊지 못할 거예요. 나도 그래요, 존. 당신 덕분에 잠시나마 행복했어요.
그들은 뜨거운 포옹을 나누었고 그것이 그들의 마지막이었다. 존은 무거운 발걸음을 옮겨 집으로 돌아갔다. 메리는 여느 때처럼 그를 반갑게 맞이했다. 어디 갔다 이제 와요? 메리가 물었다. 그냥 바람 좀 쐬고 왔어요. 존은 애써 태연한 척 대답했다. 당신 요즘 이상해? 무슨 일 있어요? 아니에요. 그냥 좀 피곤해서 그래요. 존은 메리의 걱정스러운 눈빛을 피하며 방으로 들어갔다. 그는 침대에 누워 천장을 바라보며 깊은 한숨을 내쉬었다. 소피아와의 추억이 주마등처럼 스쳐 지나갔다. 그는 그녀와의 강렬했던 순간들을 떠올리며 괴로워했다. 내가 무슨 짓을 한 거지? 존은 혼잣말을 내뱉었다. 그는 자신이 저지른 잘못을 깨닫고 후회했지만 이미 엎질러진 물이었다. 그는 소피아를 잊으려고 애썼지만 그녀의 모습은 그의 뇌리에서 떠나지 않았다. 존, 괜찮아요? 메리가 방문을 열고 들어오며 물었다. 네, 괜찮아요. 존은 힘없이 대답했다. 당신 안색이 안 좋아 보여요. 어디 아픈 거 아니에요? 아니에요. 그냥 좀 피곤해서 그래요. 존은 메리의 걱정을 덜어주기 위해 애써 미소를 지어 보였다. 하지만 그의 마음은 여전히 무거웠다. 당신, 나한테 숨기는 거 있지? 메리가 의심스러운 눈초리로 물었다. 아니에요. 정말 아무것도 없어요. 존은 거짓말을 해야만 했다. 그래요? 그럼 다행이고. 메리는 여전히 의심스러운 표정이었지만 더 이상 묻지 않았다. 존은 메리의 의심을 눈치챘지만 진실을 털어놓을 용기가 없었다. 그는 자신이 저지른 잘못을 어떻게 고백해야 할지 막막했다. 존, 우리 내일 공원에 산책할래요? 메리가 제안했다. 그래요. 오랜만에 바람 좀 쐬는 것도 좋겠네요. 존은 애써 밝은 표정을 지으며 대답했다. 다음 날, 존과 메리는 공원으로 산책을 나섰다. 그들은 벤치에 앉아 이야기를 나누며 오랜만에 여유로운 시간을 보냈다. 존은 메리와 함께 있는 시간이 편안하면서도 씁쓸하게 느껴졌다. 존, 당신 요즘 무슨 생각 그렇게 많이 해요? 메리가 물었다. 그냥 이런저런 생각이 많아서요. 존은 애매하게 대답했다. 무슨 고민 있으면 나한테 털어놔봐요. 내가 들어줄게요. 아니에요. 정말 별일 아니에요. 존은 끝내 메리에게 진실을 말하지 못했다. 그는 자신의 잘못을 고백할 용기가 없었고 메리에게 상처를 주고 싶지 않았다. 존, 우리 결혼한 지 벌써 40년이 넘었네요. 메리가 감회에 젖은 듯 말했다. 그러게요. 시간 참 빠르네요. 당신 그동안 나랑 사느라 고생 많았어요. 무슨 그런 말을 해요? 내가 더 고맙죠. 존은 메리의 손을 꼭 잡았다. 그는 그녀의 따뜻한 손길에서 위안을 느꼈다. 존, 나 당신 사랑하는 거 알죠? 메리가 그의 눈을 바라보며 말했다. 나도 당신 사랑해요, 메리. 존은 진심을 담아 대답했다. 그 순간, 존은 자신의 어리석음을 깨달았다. 그는 한때의 욕망 때문에 소중한 것을 잃을 뻔했다는 사실에 가슴이 철렁 내려앉았다. 메리, 나 당신한테 할 말이 있어요. 존이 어렵게 입을 열었다. 뭔데? 나 당신한테 잘못한 게 있어요. 무슨 잘못을 했는데요? 존은 떨리는 목소리로 소피아와의 일을 모두 털어놓았다. 그는 눈물을 흘리며 메리에게 용서를 구했. 메리, 정말 미안해요. 내가 어리석었어요. 메리는 한참 동안 말이 없었다. 그녀는 충격과 슬픔에 휩싸여 눈물만 흘리고 있었. 어떻게 나한테 이럴 수 있어요? 메리가 간신히 입을 열었. 정말 미안해요. 내가 잘못했어요. 당신을 믿었는데. 어떻게 나한테 이럴 수가 있냐고. 메리는 울음을 터뜨리며 존의 품에 안겼다. 존은 그녀를 꼭 안아주며 함께 눈물을 흘렸. 메리, 다시는 안 그럴게요. 정말 미안. 나 용서해줄 수 있어요? 메리는 오랫동안 말이 없었다. 존은 그녀의 침묵이 두려웠다. 메리, 제발 뭐라고 말 좀 해봐요. 당신을 용서할 수 있을지 모르겠어요. 메리가 힘겹게 말했다. 하지만 노력해볼게요. 당신을 사랑하니까. 존은 메리의 말에 가슴이 뭉클해졌다. 그는 그녀의 넓은 아량에 감사하며 앞으로 더욱 잘해야겠다고 다짐했다. 메리, 정말 고마워요. 앞으로 당신에게 더 잘할게요. 나 다시 한번 믿어줄 수 있어요? 그래요. 당신을 믿어볼게. 존은 메리의 손을 꼭 잡았다. 그들은 서로의 눈을 바라보며 다시 한번 사랑을 확인했. 그날 이후 존은 소피아를 완전히 잊지는 못했지만 그녀를 마음속 깊이 묻어두었. 그는 메리와의 관계를 회복하기 위해 노력했고
그들의 결혼 생활은 다시금 안정을 되찾았. 존은 자신의 어리석은 행동을 반성하며 남은 인생을 메리에게 헌신하기로 다짐했. 어느 날 존은 우연히 길에서 소피아를 마주쳤다. 그들은 서로를 알아보고 잠시 멈춰서 잘 지냈어요? 존이 먼저 입을 열었. 네, 잘 지냈어요. 존, 당신은? 저도 잘 지냈어요. 그들은 어색한 미소를 지으며 서로의 안부를 물었. 존, 당신에게 할 말이 있어요. 소피아가 조심스럽게 말했. 뭔데? 이 도시를 떠나려고 해. 어디로 가는데? 멀리, 아주 멀리 떠나려고 해요. 새로운 삶을 시작하고 싶어. 존, 당신을 만나서 행복했어요. 비록 짧은 시간이었지만 잊지 못할 추억을 만들어줘서 고마워요. 저도 당신을 만나서 행복했어요. 소피아, 어디에 있든 항상 행복하길 바라요. 고마워요, 존. 당신도 행복하세요. 그들은 마지막 인사를 나누고 각자의 길을 향해 걸어갔다. 존은 멀어져가는 소피아의 뒷모습을 바라보며 가슴 한구석이 아려오는 것을 느꼈. 하지만 그는 더 이상 미련을 두지 않기로 했다. 그는 자신의 곁을 지켜주는 메리가 있다는 사실에 감사하며 그녀와 함께 행복한 노년을 보내기로 결심했다. 존과 메리는 서로를 의지하며 남은 인생을 함께 걸어갔다. 그들은 여전히 티격태격 다투기도 했지만 그 속에는 서로에 대한 깊은 애정과 신뢰가 자리 잡고 있었다. 존은 가끔씩 소피아를 떠올리기도 했지만 이제는 그 추억을 가슴 한편에 묻어둔 채 메리와의 현재에 충실하기로 했다. 어느 날 저녁, 존과 메리는 함께 저녁 식사를 하며 도란도란 이야기를 나누고 있었다. 존, 당신 요즘도 가끔 그 여자 생각해요? 메리가 조심스럽게 물었. 존은 잠시 멈칫했지만 이내 솔직하게 대답했. 가끔 생각날 때도 있어요. 하지만 이제는 괜찮아요. 메리는 존의 손을 꼭 잡았. 나도 가끔은 당신이 그 여자를 그리워할까봐 불안했어. 미안해요, 메리. 내가 당신을 불안하게 만들었네. 아니에요. 이제 다 지난 일인걸요. 우리 앞만 보고 살아요. 그래요, 메리. 우리 앞만 보고 살아요. 존과 메리는 서로를 마주보며 환하게 웃었다. 그들의 웃음소리가 아파트 거실을 가득 채웠. 비록 그들의 삶에 우여곡절이 많았지만 그들은 서로를 용서하고 이해하며 진정한 행복을 찾았. 존, 우리 늙어서도 이렇게 함께 살아. 당연하죠, 메리. 우리 죽을 때까지 함께 살아요. 존은 메리의 손등에 입을 맞추었다. 그들의 사랑은 오랜 세월을 견뎌내며 더욱 깊고 단단해졌. 세월이 흘러 존과 메리는 백발의 노인이 되었다. 그들은 여전히 그 아파트에서 함께 살고 있었고 서로에게 의지하며 행복한 노년을 보내고 있었. 어느 날 존은 메리와 함께 공원을 산책하다가 우연히 오래된 벤치를 발견했다. 그 벤치는 그들이 젊은 시절 자주 앉아서 데이트를 즐기던 곳이었. 메리, 우리 저 벤치에 앉아서 쉴까요? 존이 제안했. 그래요, 존. 그들은 벤치에 나란히 앉아 저물어가는 해를 바라보았. 존, 우리 참 오래 살았네요. 메리가 말했. 그러게요, 메리. 당신과 함께여서 이렇게 오래 살 수 있었어. 나도 당신 덕분에 행복했어요. 존. 그들은 서로의 손을 꼭 잡고 한참 동안 말없이 석양을 바라보았다. 그들의 얼굴에는 잔잔한 미소가 번져 있었. 존, 나 당신 사랑하는 거 알죠? 메리가 조용히 말했. 나도 당신 사랑해요, 메리. 존이 대답했. 그들은 서로의 눈을 바라보며 다시 한번 사랑을 확인했다. 그들의 사랑은 세월이 흘러도 변하지 않았고 오히려 더욱 깊어졌. 그날 밤 존은 잠든 메리의 얼굴을 바라보며 깊은 생각에 잠겼다. 그는 자신의 인생을 되돌아보며 소피아와의 만남을 떠올려. 비록 짧은 시간이었지만 소피아는 그에게 잊을 수 없는 추억을 남겨주었다. 하지만 존은 이제 그 추억을 가슴 한편에 묻어두고 현재의 행복에 감사하기로 해. 메리, 당신이 내 곁에 있어서 정말 다행이에요. 존이 혼잣말을 중얼거렸. 그는 잠든 메리의 이마에 가볍게 입을 맞추고 조용히 눈을 감았다. 존의 마음은 평온했고 그의 얼굴에는 옅은 미소가 번져 있었. 다음 날 아침, 존은 평소보다 일찍 잠에서 깨어났다. 그는 침대에서 일어나 창밖을 내다보았. 창밖에는 눈부신 햇살이 쏟아지고 있었고 새들이 지저귀는 소리가 들려왔. 좋은 아침이네요. 존이 혼잣말을 중얼거렸. 그는 기지개를 켜고 침대에서 일어났다. 그리고는 잠든 메리를 깨우지 않기 위해 조용히 방을 나섰. 존은 아파트 복도를 걸어가다가 우연히 열린 문틈 사이로 낯익은 광경을 보게 되었다. 그곳은 그들이 처음 만났던 그 피아노가 있던 휴게실이었다. 존은 자신도 모르게 그 방 안으로 발걸음을 옮겼. 방 안에는 아무도 없었고
오직 피아노만이 덩그러니 놓여 있었다. 존은 피아노 앞에 다가가 의자에 앉았다. 그리고는 조심스럽게 건반 위에 손을 올려. 존은 피아노를 칠 줄 몰랐지만 왠지 모르게 연주를 해보고 싶다는 생각이 들었다. 그는 눈을 감고 천천히 건반을 눌렀다. 서툴지만 진심이 담긴 연주였다. 존은 피아노를 연주하며 소피아와의 추억을 떠올렸다. 그와 함께 음악을 나누던 순간 서로의 눈을 바라보며 웃음 짓던 기억, 그리고 가슴 아픈 이별까지. 존의 연주에는 기쁨과 슬픔, 그리움과 후회, 그리고 사랑의 감정이 뒤섞여 있었다. 한참 동안 피아노를 연주하던 존은 문득 인기척을 느끼고 고개를 돌렸다. 그곳에는 메리가 서 있었다. 존, 여기서 뭐 하고 있어요? 메리가 물었. 그냥 피아노 소리가 듣고 싶어서요. 존이 대답했. 메리는 존의 곁으로 다가와 그의 옆에 앉았. 당신 피아노 칠 줄 알았어요? 메리가 놀란 듯 물었. 아니요. 칠 줄은 모르지만 그냥 쳐보고 싶었어. 무슨 곡을 연주한 거야? 그냥 내 마음 가는 대로 연주했어. 당신을 위한 곡이었어. 메리는 존의 말에 감동한 듯 그의 손을 꼭 잡았. 고마워요. 그들은 한참 동안 말없이 서로의 손을 잡고 있었다. 그들의 마음은 따뜻했고 그들의 사랑은 더욱 깊어졌. 존, 우리 이제 그만 가요. 메리가 말했. 그래요, 메리. 그들은 자리에서 일어나 함께 휴게실을 나섰다. 그들의 발걸음은 가벼웠고 그들의 얼굴에는 행복한 미소가 가득했. 그날 이후 존은 다시는 피아노 앞에 앉지 않았다. 하지만 그는 가끔씩 그날의 연주를 떠올리며 소피아와의 추억을 회상했. 그리고 그 추억은 그에게 슬픔이 아닌 따뜻한 위안을 주었다. 존과 메리는 남은 인생을 서로에게 의지하며 행복하게 살아갔다. 그들은 여전히 그 아파트에 살고 있었고 그들의 사랑은 세월이 흐를수록 더욱 깊어졌다. 어느 늦은 밤, 존은 잠에서 깨어나 옆자리를 더듬었다. 하지만 메리는 그곳에 없었. 메리, 존이 불렀지만 대답이 없었. 존은 불안한 마음에 침대에서 일어나 방을 나섰다. 그는 아파트 곳곳을 돌아다니며 메리를 찾아. 메리, 어디 있어요? 존이 큰 소리로 불렀지만 여전히 대답이 없었. 존은 걱정스러운 마음에 아파트 밖으로 나갔다. 그는 어두운 밤거리를 헤매며 메리를 찾아다녔. 메리, 메리. 존은 목이 터져라 메리를 불렀지만 그녀의 모습은 어디에서도 보이지 않았. 존은 절망감에 휩싸여 길거리에 주저앉았다. 그때 누군가가 그의 어깨를 두드려. 존, 무슨 일이에요? 익숙한 목소리가 들려왔. 존이 고개를 들어보니 그곳에는 소피아가 서 있었. 소피아? 존은 놀란 눈으로 그녀를 바라보았. 무슨 일이에요, 존? 왜 이렇게 늦은 시간에 혼자 밖에 나와 있어요? 메리가 없어졌어요. 아무리 찾아도 보이지 않아요. 뭐라고요? 메리가 없어졌다고요? 네, 아무리 불러도 대답이 없어요. 어디로 간 건지 모르겠어요. 소피아는 존의 이야기를 듣고 함께 메리를 찾아주겠다고 나섰다. 그들은 밤새도록 아파트 주변을 샅샅이 뒤졌지만 메리의 흔적은 어디에서도 찾을 수 없었다. 존, 아무래도 경찰에 신고해야 할 것 같아요. 소피아가 말했다. 네, 그래야겠어요. 존과 소피아는 경찰에 실종 신고를 했고 경찰은 즉시 수색 작업에 착수했다. 하지만 며칠이 지나도록 메리의 행방은 묘연했다. 존은 절망감에 빠져 식음을 전폐했다. 소피아는 그런 존을 위로하며 그의 곁을 지켰다. 존, 너무 자책하지 말아요. 메리는 무사할 거예요. 하지만 내가 잘 지켰어야 했는데 내가 부족해서 이런 일이 생긴 거예요. 존, 당신 탓이 아니에요. 그러니 제발 기운을 내요. 소피아의 위로에도 불구하고 존의 슬픔은 쉽게 가시지 않았다. 그는 매일같이 메리를 찾아 헤맸지만 그녀의 흔적은 어디에서도 찾을 수 없었다. 그러던 어느 날, 존은 우연히 메리의 유품을 정리하다가 낡은 편지 봉투 하나를 발견했다. 그 봉투에는 존에게라고 적혀 있었다. 존은 떨리는 손으로 편지 봉투를 열었다. 그 안에는 메리가 쓴 편지 한 통이 들어 있었다. 사랑하는 존에게, 이 편지를 읽을 때쯤이면 나는 이미 당신 곁에 없을 거예요. 사실 나는 오랫동안 몹쓸 병을 앓아왔어요. 하지만 당신에게 짐이 되고 싶지 않아서 그동안 숨겨왔어요. 이제 더 이상 버틸 수 없을 것 같아요. 그래서 당신에게 마지막 인사를 전하려고 해요. 존, 당신과 함께한 시간은 내 인생에서 가장 행복한 순간이었어요. 비록 우리 사이에 우여곡절이 많았지만 나는 당신을 진심으로 사랑했어요.
소피아와의 일 알고 있어요. 처음에는 배신감에 치를 떨었지만 시간이 지나면서 이해하게 되었어요. 당신도 외로웠다는 걸. 그리고 소피아에게서 위안을 찾았다는 걸. 용서할게요, 존. 그리고 고마워요. 내 마지막을 함께 해줘서. 이제 나 걱정은 말고 당신의 행복을 찾으세요. 소피아는 좋은 여자예요. 당신을 진심으로 사랑하고 있어요. 부디 소피아와 함께 행복하길 바라요. 사랑하는 당신의 아내, 메리가. 존은 편지를 읽으며 하염없이 눈물을 흘렸다. 메리의 깊은 사랑과 희생의 가슴이 미어지는 듯했다. 메리, 미안해요. 정말 미안해요. 존은 흐느끼며 중얼거렸다. 존은 메리의 바람대로 소피아와 함께 새로운 삶을 시작하기로 결심했다. 그들은 서로의 상처를 보듬으며 조심스럽게 사랑을 키워나갔다. 비록 메리는 떠났지만 그녀의 사랑은 존과 소피아의 마음속에 영원히 남아있을 것이다. 그리고 그들은 메리의 축복 속에서 새로운 행복을 찾아 나아갈 것이다. 존이 세상을 떠난 지 5년 후 소피아는 여전히 뉴욕 외곽의 그 아파트에 살고 있었다. 그녀는 존과의 추억이 깃든 그곳을 차마 떠날 수 없었다. 존이 떠난 후 소피아는 한동안 슬픔에 잠겨 힘든 시간을 보냈다. 하지만 시간이 흐르면서 그녀는 존과의 추억을 아름답게 간직한 채 새로운 삶을 살아가기로 결심했다. 소피아는 아파트 주민들을 위해 피아노 연주회를 열기 시작했다. 그녀의 연주는 사람들의 마음을 위로했고 아파트에는 다시금 활기가 돌기 시작했다. 소피아는 존이 그토록 원했던 음악으로 사람들에게 행복을 전하는 삶을 살고 있었다. 어느 날, 소피아는 아파트 로비에서 우연히 한 젊은 여자를 만났다. 그녀는 낯선 얼굴이었지만 어딘지 모르게 존의 젊은 시절을 닮아 있었다. 안녕하세요. 소피아가 먼저 인사를 건넸다. 안녕하세요. 젊은 여자가 수줍게 대답했다. 이 아파트에 처음 오신 것 같네요. 네, 이번에 이사 왔어요. 제 이름은 리사예요. 저는 소피아예요. 만나서 반가워요, 리사. 저도 반가워요, 소피아. 소피아와 리사는 금세 친해졌다. 리사는 존과 메리의 손녀였고 할아버지의 유품을 정리하기 위해 잠시 아파트에 머물게 되었다고 했다. 할아버지께서 생전에 어떤 분이셨는지 궁금해요. 리사가 말했다. 존은 정말 좋은 분이셨어요. 따뜻하고 사려 깊고 유머 감각도 뛰어나셨죠. 소피아가 미소를 지으며 대답했다. 할머니께서도 그렇게 말씀하셨어요. 할아버지와 할머니는 정말 사이가 좋으셨다고. 네, 두 분은 정말 서로를 사랑하셨어요. 소피아는 리사에게 존과 메리의 이야기를 들려주었다. 그들의 젊은 시절, 그들의 사랑, 그리고 그들의 마지막 순간까지. 리사는 소피아의 이야기를 들으며 할아버지와 할머니에 대한 그리움에 젖어들었다. 소피아, 할아버지와 할머니 이야기를 들려주셔서 감사해요. 리사가 말했다. 천만에요. 저도 존과 메리를 추억할 수 있어서 좋았어요. 리사는 며칠 후 아파트를 떠났다. 떠나기 전 그녀는 소피아에게 작은 선물 하나를 건넸다. 이건 할아버지의 유품 중에서 발견한 거예요. 소피아에게 드리고 싶어요. 소피아가 선물 포장을 풀자 그 안에는 낡은 시집 한 권이 들어있었다. 존이 소피아에게 자주 읽어주던 바로 그 시집이었다. 존이 가장 좋아하던 시집이에요. 소피아가 울먹이며 말했다. 할아버지께서 소피아를 많이 생각하셨던 것 같아요. 소피아, 꼭 다시 만나요. 그래요, 리사. 건강하게 잘 지내요. 소피아는 리사를 배웅하고 홀로 아파트로 돌아왔다. 그녀는 존의 시집을 품에 안고 한참 동안 창밖을 바라보았다. 존, 잘 지내고 있죠? 당신이 그립네요. 소피아가 조용히 속삭였다. 그녀의 눈가에 이슬이 맺혔지만 입가에는 옅은 미소가 번져 있었다. 비록 존은 떠났지만 그들의 사랑은 여전히 소피아의 마음속에 살아 숨쉬고 있었다. 그리고 그 사랑은 그녀에게 새로운 삶을 살아갈 힘을 주었다. 소피아는 존의 시집을 펼쳐 그가 가장 좋아하던 시를 읽기 시작했다. 그녀의 목소리가 조용한 아파트에 울려 퍼졌다. 마치 존이 곁에서 함께 시를 읽고 있는 듯한 착각이 들었다. 소피아는 앞으로도 존과의 추억을 소중히 간직하며 살아갈 것이다. 그리고 그 추억은 그녀에게 영원한 위안과 희망을 줄 것이다. 어느 늦은 밤, 소피아는 잠에서 깨어나 창밖을 바라보았다. 밤하늘에는 별들이 총총히 빛나고 있었다. 존, 당신도 저 별들 중 하나겠죠? 소피아가 조용히 중얼거렸다. 그때
창밖에서 아름다운 피아노 선율이 들려왔다. 소피아는 깜짝 놀라 창가로 다가갔다. 아파트 정원에는 낯선 남자가 피아노를 연주하고 있었다. 그의 연주는 존이 즐겨 연주하던 곡과 매우 흡사했다. 소피아는 홀린 듯 정원으로 내려갔다. 남자는 소피아를 발견하고 연주를 멈추었다. 누구세요? 소피아가 물었다. 저는 마이클이라고 합니다. 존의 아들입니다. 남자가 대답했다. 존의 아들이라고요? 소피아는 깜짝 놀랐다. 네. 아버지께서 돌아가셨다는 소식을 듣고 유품을 정리하러 왔습니다. 아버지께서 생전에 피아노를 좋아하셨다고 들었습니다. 그래서 저도 아버지와의 추억을 떠올리며 연주해 보았습니다. 존의 연주와 정말 비슷하네요. 소피아가 감탄하며 말했다. 감사합니다. 아버지께서는 제게 최고의 선생님이셨습니다. 마이클은 존과 소피아의 이야기를 듣고 싶어 했다. 소피아는 그에게 존과의 추억을 들려주었고, 마이클은 아버지의 새로운 모습을 알게 되었다. 아버지께서 소피아를 많이 사랑하셨던 것 같아요. 마이클이 말했, 저도 존을 사랑했어요. 소피아가 수줍게 고백했, 아버지께서도 소피아 덕분에 행복한 시간을 보내셨을 거예요. 소피아, 앞으로도 아버지와의 추억을 잊지 말아주세요. 걱정 말아요, 마이클. 존은 영원히 제 마음속에 있을 거예요. 마이클은 며칠 후 아파트를 떠났다. 떠나기 전 그는 소피아에게 자신의 연락처를 남겼. 소피아, 언제든지 연락하세요. 아버지에 대한 이야기가 듣고 싶을 때 혹은 도움이 필요. 고마워요, 마이클. 마이클이 떠난 후 소피아는 다시 혼자가 되었다. 하지만 그녀는 더 이상 외롭지 않았다. 존과의 추억, 그리고 그가 남긴 사람들이 그녀의 곁에 있었기 때문에 소피아는 앞으로도 존을 그리워하며 살아갈 것이다. 하지만 그녀는 슬픔에 잠기기보다는 존이 자신에게 준 사랑과 행복을 기억하며 씩씩하게 살아갈 것. 어느 날 소피아는 아파트 옥상에 올라가 밤하늘을 바라보았다. 수많은 별들이 반짝이는 가운데 유난히 밝게 빛나는 별 하나. 존, 당신이죠. 소피아가 미소를 지으며 중얼거렸. 마치 존이 그녀에게 인사를 건네는 듯 별이 반짝였다. 소피아는 그 별을 바라보며 존과의 아름다운 추억을 떠올렸다. 그리고 그 추억은 그녀에게 영원한 위안과 행복을 줄 것. 시간이 흘러 소피아도 세상을 떠났다. 그녀는 존의 곁으로 돌아갔고 그들은 영원한 안식에 들어. 그들이 떠난 후에도 아파트에는 여전히 아름다운 피아노 선율이 울려 퍼졌다. 그것은 마치 존과 소피아의 영혼이 연주하는 듯 사람들의 마음을 따뜻하게 적셔주었다. 그리고 그들의 사랑 이야기는 오랫동안 사람들의 입에서 입으로 전해지며 영원히 기억될 것이다.